সমস্ত মদিনার সাহাবী অলে মুসলমান এক একজন এক এক রাস্তা লই বাইর অইয়্যে। এক ডাগদি আবু বকর সিদ্দিক, আরেক ডাগদি হযরত উমর, আরেক ডাগদি আর আরেক সাহাবী। যিন্দি আবু বকর সিদ্দিক যে রাস্তা দি যার, হদ্দুর যঅনর ফরে দেখেদ্দে রাস্তাত্তুন মেশক আম্বরর খুশবু বাইর অর। আবু বকর সিদ্দিক বুঝিত ফাইজ্যে আমার নবী ইন্দি বাদে আর হনো জাগা দি ন যায়। যাতে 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 ফাআরর গোড়াত যঅনর ফরে এডে দেখেদ্দে মদিনার গুরা গুরা ফোয়ালে উট চরার, ভেড়া চরার। আবু বকর সিদ্দিক ফুছার লর, ও ভেড়া চরাইন্যা ফোয়াল, উট চরাইন্যা ফোয়াল, তোঁয়ারা তো এই রাস্তার মাইজ্যে আছো, ইন্দি হনো আঁর নবী গেইয়্যে নি, তোঁয়ারা হনো কিয়া হনো দেইক্যো নি? হঠাৎ মাইজ্যে গুরা গুরা ফোয়ালে হয়, হুজুর, আঁরা তো নবী খিয়াল গরিত ন ফারি, কিন্তু যেই জাগার মাইজ্যে আঁরা উট চরাইর, ভেড়া চরাইর, ইয়ান আঁরার ভেড়া চরাইন্যা জাগা নয়, আঁরা ফাআরর কুলদি উট চরাইলাম, ভেড়া চরাইলাম। হঠাৎ মাইজ্যে দেখিলাম দে, 14 তারিখকে চাঁদত্তুন সুন্দর এক ব্যক্তি, হয় দে এক্কান ফরিষ্কার জাগাত যাই, যেঁত্তে সইদাত ফরি, উম্মতি, উম্মতি গরি ডাক দিয়্যে, জাগা ইয়ানত্তুন আঁরার গরু ছঅলে খের-কুড়ো ন হার, ফানি ন হার, ইবা কেন নবী ফান লাজ যাইছো না? وصلى الله على نور قد رشد نورها پیدا، زمین از حب او ساکن، فلک در عشق او شیدا. আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু মুসলমান যাতে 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 ফাআর ফার অনর ফরে এডে দেখেদ্দে আঁরার নবী সইদাত ফরিয়েরে হাঁদের। আবু বকর সিদ্দিকে ডাক দিয়্যে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনে দুনিয়ার মাইজ্যে হনোদিন হনো জাগার মাইজ্যে আঁই আবু বকর ছাড়া হনোদিন হনো জাগাত কদম ন দঅ, হনো জাগার মাইজ্যে জেহাদর ময়দানত ন যঅ। আজিয়া আঁর ডইল্যা আবু বকর সিদ্দিকরে এতিম বানাই অনে এই জাগার মাইজ্যে সইদাত ফরি হাইন্দা লাইগ্যোন দে না? হুজুর, আঁই আবু বকর সিদ্দিক আইস্যি দে অনরে মদিনা নিবার লাই, চলন না, সমস্ত মদিনাবাসী অলরে এক্কানা শান্তি দিয়ো না। আঁরার নবী মুসলমান আবু বকর সিদ্দিকর আওয়াজ ফোনর সাথে সাথে হাঁদানির আওয়াজ আরো বাড়ি গেইয়্যে। হনো রকমর হনো জোয়াব ন দের। হঠাৎ মাইজ্যে আবু বকর সিদ্দিক মুসলমান ধৈর্য ধরিত ন ফারি ডাক মারের, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনে দুনিয়ার যেদুগ্গুন গুনাগার উম্মতর মাইয়াফোয়া মরতফোয়ার লাই সইদাত ফরি হাইন্দা লাইগ্যোন, আল্লাহ তাআলায় আমি আবু বকর সিদ্দিকরে জাহান্নামত দিলে আঁই জাহান্নামত যাইয়ুম, আমার জীবনর নেক আমল বিয়াক্কিন আঁই অনর উম্মতরে দান গরি দিয়ুম। সুবহানাল্লাহ। তবু আবু বকর সিদ্দিক আনিত ন ফারে। শেষমেশ আইবার ফথত দেহা অদ্দে হযরত ওমরর। হযরত ওমরে ফুছার লর, ও আবু বকর সিদ্দিক, আঁর নবীর খোঁজ খবর ফাইয়্যো না? হদ্দে অমুক জাগাত আছে, এন হাঁদা হাঁদের, চকুর ফানির বদল রক্ত আই গেইয়্যে, এক শব্দ মাতাইত ন ফারি। ওমর রাদিয়াল্লাহু তাআলা আনহু হয় দে, আঁরে এক্কানা দেহাই দিয়ো। হাতর মাইজ্যে মুসলমান তলোয়ার আছে। ওমর রাদিয়াল্লাহু তাআলা আনহু যাতে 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 আঁরার নবী সইদাত ফরি যাইয়েরে হাঁদের দে ইয়ত যাইয়েরে কি হর? ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁই ওমর আইস্যি দে অনরে নিবার লাই। হন ওমর অনে ন চিনন না? যেই ওমর জাহান্নামর কুয়োর ফারত বইড়ে আছিলাম, অনর হাত ধরিয়েরে জন্নাতি বনিত ফাইজ্যি। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম, এই তলোয়ার লইয়েরে অনর সর মুবারক আনিবার লাই গেইলাম। অনর মুহাব্বতে আঁই অনর হাতর মাইজ্যে আঁর সর মুবারক দি আইলাম। এন্ডইল্যা উমররে এতিম বানাই অনে এই জাগার মাইজ্যে সইদাত ফরি হাইন্দা লাইগ্যোন দে না? আঁরার নবী হযরত উমরর আওয়াজ ফাই আরো হাঁদানি বাড়ি। সাথে সাথে মুসলমান উমর রাদিয়াল্লাহু তাআলা আনহু ডাক দিয়্যে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনে ফবিত্র জবানে হইয়্যুন, আসমানর মাইজ্যে যেদুগ্গুন তারা আছে, জমিনর মাইজ্যে যেদুগ্গুন বালু আছে, এতিক্কিন নেক আমল আঁই উমরত্তে আছে বুলি হইয়্যুন। হুজুর, অনে দুনিয়ার যেদুগ্গুন গুনাগার উম্মতর মাইয়াফোয়া মরতফোয়ার লাই হাইন্দা লাইগ্যোন, আল্লাহ তাআলায় আঁই উমররে জাহান্নামত দিলে আঁই জাহান্নামত যাইয়ুম, আমার জীবনর নেক আমল বিয়াক্কিন আঁই অনর উম্মতরে দান গরি দিয়ুম। হযরত ওমরও মানিত ন ফারে। তারা এবেলা ফরামর্শ গরের, কিভাবে আঁরার নবীরে আইন্নুম। শেষমেশ আবু বকর সিদ্দিকে হয় দে, এক্কান হাম গরো, আঁর নবীর লয় হযরত ফাতেমার লয় বেশি সম্পর্ক। আশা গরি হযরত ফাতেমা যদি এইত দয়, তইলে যেনে আঁরার নবীরে লই যাইত ফারিবো। আবু বকর সিদ্দিক আর হযরত ওমর, তারা দুনোজনে মুসলমান যাইয়েরে ফাতেমা রাদিয়াল্লাহু তাআলা আনহার ঘরর দুয়ারত যাই ডাক মাইজ্জে। হযরত ফাতেমা ঘরর দরজা খুলনর সাথে সাথে আতিক্কে মুসলমান আল্লাহু আকবার গরি বেহুঁশ অইয়েরে ফরি গেইয়ে। হুঁশ অনর ফরে ডাক মারের, ও আবু বকর সিদ্দিক, তোঁয়ার চোগুর ফানি দেহা যার, হযরত ওমরর চোগুর ফানি দেহা যার, তোঁয়ারার হাঁদানির দ্বারা বুঝিত ফাইল্লাম দে, আমার বাফর কেন শহীদর হবর ফাইয়্যো ফাল্লার। আবু বকর সিদ্দিকে হয় দে, ও ফাতেমা, অমুক জাগার মাইজ্জে আমার নবী আছে, কিন্তু বউত চেষ্টা গইজ্জি, হনো বতে আনিত ন ফারি, তুঁই যাইলে ভালা অইবো ফাল্লা। তাড়াতাড়ি মুসলমান দুদুর বাইচ্চা হাসান হোসেন দুনোজনরে লইয়েরে দুঁর দিয়ে। যাতে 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 যিয়ুন মাইজ্জে আঁরার নবী সইদাত ফরিয়েরে হাঁদের, ইয়ুত যাইয়েরে ডাক দিয়ে, আব্বা। সমস্ত মদিনাবাসী বেয়াগ্গুন হয়রান পেরেশান অই গেইয়ে। মদিনার জবিনত্তুন গরু ছঅলে খের কুড়ো ফইজ্জন্ত ন হার, হনো মহিলা অলর বাঁড়ত্তুন গুরা ফোয়ালে দুধ ন হার। অনর সাহাবায়ে কেরাম অলে অনরে তোয়াতে তোয়াতে পেরেশান অই গেইয়ে। অনর হইলজার টুরা নাতি হাসান হুসেন নানা তোয়ার দে, আঁই তো নানা দেহাইত ন ফারির। আব্বা, অনর হইলজার টুরা নাতি অলরে লই আইস্যি দি, অনরে আঁই মদিনা নিবাল্লাই চলন না, আঁই ফাতেমা রুয়ার এক্কানা মদিনা চলো না। আঁরার নবীর মুসলমান শোক আরো বাড়ি গেইয়ে। এন অক্তর মাইজ্জে হযরত ফাতেমা ডাক মারের, আব্বা, তুঁই আঁরে ন চিনো না? আঁই যতক্ষণ ফইজ্জন্ত অনরে মদিনা নিত ন ফাইজ্জুম, এতক্ষণ ফইজ্জন্ত আঁই ফাতেমা আর মদিনার চেহারা চাইতাম নয়। হঠাৎ মাইজ্জে হযরত ফাতেমা হাসান হোসেন দুনোজনরে বলে মিক্কে মেলা দি, সইদাত ফরি মুসলমান আল্লাহর দরবারত হাঁদি দি গুজরি। ইয়া আল্লাহ, অনর হাবিবুল্লাহ অনত্তে ফেট ন ফুরের না? ফেডর চাম ফিডুর লয় বাজি গেইয়ে, চোগুর ফানির বদল রক্ত আই গেইয়ে। ও মুসলমান, আল্লাহত্তে ফেট ন ফুরের দে নয়। আঁরার নবী বলে সইদার মাইজ্জে যত হাঁদে, তত আল্লাহত্তে ভালা লাগের, প্রমোশন বাড়াই দের। ফাতেমা রাদিয়াল্লাহু তাআলা আনহা, ইয়ুন মাইজ্জে মুসলমান সইদাত ফরি কি হর, আল্লাহ, অনে আমার বাফর যে দোয়া গরের, আঁর বাফর দোয়া কবুল গরনর সাথে সাথে, ইয়া আল্লাহ, দুনিয়ার মাইজ্জে যেদুগ্গুন গুনাগার উম্মতর মাইয়াফোয়া মরতফোয়াল্লাই আঁর বাফ অনর দরবারত কান্নাকাটি গরের, ইয়া আল্লাহ, তুঁই আঁর বাফর দোয়া কবুল গরনর সাথে সাথে আঁই ফাতেমা আর দের গইত্তাম নয়, আঁর দুদুর বাইচ্চা হাসান হুসেন দুনোজনরে তোঁয়ার রাস্তার মাইজ্জে আঁই কোরবানি গরি দিয়ুম, আল্লাহ। সাথে সাথে মুসলমান, আল্লাহ তাআলার আরশ বলে থরথর থরথর কাঁপের। আল্লাহ আরশত্তুন ডাক মারের, ও আমার হাবিব, জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁই যেদিন নাকি বিচার বিভাগত বইস্যুম, তুঁই যেত্তে সমস্ত দুনিয়ার উম্মতর পক্ষত্তুন উকিল বনিবা, তোঁয়ার দন্দান শহীদ গইজ্জে শরীয়ত, তায়েফর ময়দানর মাইজ্জে ফাত্তর হাইয়ে শরীয়ত, যুদি তোঁয়ার উম্মতর মাইয়াফোয়া মরতফোয়া অলে যুদি দুনিয়ার হায়াতর মাইজ্জে মানি চলের দয়, কিয়ামতর দিন আঁই যতক্ষণ ফইজ্জন্ত তোঁয়ার অনুমতি ন ফাইয়ুম, এতক্ষণ ফইজ্জন্ত তোঁয়ার হনো উম্মতরে জাহান্নামত দিতাম নয়। সুবহানাল্লাহ। যেদিন হবে আল্লাহ কাজী, উকিল হবেন মোর নবীজি, নেকি বদি পড়বে ধরা মুহাম্মদ ইয়া রাসূলুল্লাহ। আঁরার নবীরে মদিনা লই আইস্যি, সাহাবায়ে কেরাম একত্রিত অই, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম, অনে জাহান্নামি অলর হতা বয়ান গইত্তে চাই, আঁরারে তো হইত ন ফারো, আঁরা আঁরার বজি অলরে কিভাবে বয়ান গইজ্জুম? হুজুরে হঅদে, ও আমার সাহাবার জামাত অল, আঁত্তে আবার মনত উডিলে আবার পেরেশানি আইবো। তবু রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম এক্কান এক্কান বয়ান ফরমার, ও আমার সাহাবার জমাত অল, আঁই যেদিন নাকি মেরাজ শরীফ গেলাম, জান্নাত চাইয়েরে আঁর দিলত আনন্দ লাইগ্যে, খুশি লাইগ্যে। জাহান্নামত যনর ফরে দেখিলাম দে, আঁর উম্মতর মরদ ফোয়াত্তুন মাইয়া ফোয়ার সংখ্যা জাহান্নামত বেশি। এক এক মহিলা অলরে এক এক ডইলে গজব দের। প্রথম নম্বরর মাঝে এক্কান জাহান্নামত যনর ফরে দেখিলাম দে, কিছু মহিলা অলরে চুলত গুঁড়ো বেড়াই ধরি ধরি জাহান্নামত জ্বলার। আঁই ফুছার লইলাম, ও জাহান্নামর দারোগা, উন হন মহিলা? হয় যে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনর উম্মতর ওই মহিলা, যেই মহিলা চলাফিরা গরিবার সমত মাঝে, যেই মহিলায় মাথা ঢাকি ন চলে, যেই মহিলার মাথার মাঝে বেগানা ফুরুষর নজর গেইয়্যে, এন্ডইল্যা মহিলা অলরে জাহান্নামর মাঝে এন্ডইল্যা শাস্তি দিবো, নাউজুবিল্লাহ। হয় যে আরেক্কান জাহান্নামত যনর ফরে দেখিলাম দে, কিছু মহিলা অলর মাথার খুলিয়ান আলো গরি অইয়্যে, এমন ভাবে অনর জাহান্নামর অইনত তেজে মাজার মসিন বলহত বলহত ইজের। আঁই ফুছার লইলাম, ও জাহান্নামর দারোগা, উন হন মহিলা? হয় যে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনর উম্মতর ওই মহিলা, যেই মহিলা অলত্তে হোয়ালর খোড়া দিয়ানর অভ্যেস আছে। মাইয়াফোয়া অলে হোয়ালত খোড়া দে না ন দে? ইন হিন্দু ফাইজ্যা মাইয়াফোয়া না মুসলমানর মাইয়াফোয়া? জামাইর সামনে বউ দের, ভাইয়র সামনে বইনি দের, অনর বাফর সামনে ঝি দের, জীবনত হনির মানা গইজ্যো না? হোয়ালর খোড়া ইবা হত বড় মারাত্মক জিনিস হইত ফারো। আঁরা এত্তে দেক্কি দি প্রথম প্রথম খোড়া যেত্তে বাইর অইয়্যে, মাইয়াফোয়া অলে খোড়া ইবা এক্কানা ডঁর মিক্কা দিয়ে। বুইজ্যো না? ইয়া মাইয়াফোয়া অল বড় চালাক। ইতারা হোয়ালর খোড়া ইবা দে দে, একবারে কিনি তারা চোগুর গুঁড়ো ডইল্যা। আঁই হই দি মনে অয় তারা ওয়াজ গইত্তে গইত্তে হই গেইয়্যে দে ফাল্লা। ওয়াজ গইত্তে গইত্তে হই যাইলে তো নূর আলা নূর। আর ওয়াজত হই দে ছোড গরি ফেলাই দি, ফিরে ডবল। হোয়ালর খোড়া ইবা এত্তে বুইজতাম দে আঁরা হিন্দু ফাইজ্যা মাইয়াফোয়া অলে মাছ বেইচতো আইস্যে দে ডুনি বেডি, ইতারার মারহা বুলি বুইজতাম। একদিন আঁই কিতাব উগ্গুয়ার মাঝে ফাই দি হোয়ালর খোড়া বড় মারাত্মক জিনিস। যেত্তে খলিলুল্লাহ ইব্রাহিম আলাইহিস সালামরে নমরুদে যেত্তে ষড়যন্ত্র গরি অইনত ফেলাইবাল্লাই চার, অইনত তাল তৈয়ার গরি ইব্রাহিম আলাইহিস সালামরে ফেলাইবাল্লাই গেইয়্যে, এরে ফেলাই ন ফারের। ইয়া যিবা ফেলাইবাল্লাই হাঁছে যাইবো ইবার গার মাঝে অইনত তেজ ন লাগের? লাগের। দাগে যাই ন ফারের, পেরেশান অই বই রইয়্যে। হয় দে আজি আঁর জাতি অলে কেন আঁরে ঝাড়া মারিবো ফাল্লার। হঠাৎ শয়তান আইয়েরে হয় দে, নমরুদ তুই পেরেশান কা? হয় দে আজি এরার অনুষ্ঠান তো শেষ। খলিলুল্লাহরে অইনত ফেলাইতাম চাইর, দাগে তো যাই ন ফারি। আর বুদ্ধি লও না। বুদ্ধি কি? হয় দে সির গাছ, গাছরে মুঞ্চে গরি গাঁরো, রশি দিয়েরে ইবারে এক মাথা ইন্দিত্তুন টানি আরেক মাথা গাছর উঅর তুলো। সরহার মতো যেত্তে গাছ ইবাত উডিবো, উডনর ফরে যেত্তে গাছ ঘুরাইবে, এই অক্তর মাঝে অটোমেটিক রশি ছাড়ি দিলে অইনত ফরিবো গই। শয়তানর হতা ধরি গাছ উগ্গুয়া আনি মুঞ্চে গরি গাঁরি, এডে ইব্রাহিম আলাইহিস সালামরে তুইল্যি। এই গাছ ইবা যেই গাছত ধরি এরে ইব্রাহিম আলাইহিস সালামরে অইনত ফেলাইয়্যে, বর্তমানও হিন্দু অলর বাড়ি বাড়ি গাছ ইবার মাঝে লাল হঅর বেড়াই বেড়াই দিয়ে, দেখো না? তে লাল হঅর বেড়াই দিবে। যাক, এডে তুলনর ফরে অনবরতে গাছ ঘুরাইতো চার দে গাছ ন ঘুরে। শয়তানে হয় দে, তুই হনো বেকুব নি? এডে নাকি তুইল্যে দে ইবার নাম খলিলুল্লাহ। এডে রহমতর ফেরেশতা অলে ধরি ন থায়। ইব্রাহিম আলাইহিস সালামর নাম অইয়্যে দে কি? খলিলুল্লাহ। খলিল হয় দে, যিবা সব সময় সুখী দুঃখী, আরামে বেআরামে, চেতনত ঘুমত, হামিশে যিবা আল্লাহরে তোয়ায়, ইবারে হয় দে খলিলুল্লাহ। আর আঁরার নবীর নাম অইয়্যে দে হাবিবুল্লাহ। হাবিবুল্লাহ হয় দে, ইবা যেডে থাকিবো থাকক, সব সময় যিবারে আল্লায় তোয়ায়। সুবহানাল্লাহ। যিবারে আল্লায় তোয়ায় ইবার নাম হাবিবুল্লাহ, যিবা সব সময় আল্লাহরে তোয়ায় ইবার নাম খলিলুল্লাহ। ইব্রাহিম আলাইহিস সালামরে তুলনর ফরে যেত্তে গাছ ন ঘুরের, শয়তানে হয় দে, রহমতর ফেরেশতা অল ধরি রইয়্যে, আগে ফেরেশতা দুঁরো। ফেরেশতা কেনে দুঁরাইয়্যুম? হয় দে সেনাবাহিনী ফাটাই, এলাকাত্তুন যুবক যুবক মাইয়াফোয়া মরদফোয়া আনি, গাছ ইবার গোড়ার মাঝে জেনা গরার দঅ। নাউজুবিল্লাহ। হয় দে যিয়ন মাঝে গজবি হাম চলে, জেনা চলে, এডে ফেরেশতার জমাত ন থাকে। এই নমরুদে মুসলমান সেনাবাহিনী ফাটাইয়েরে এলাকাত্তুন 40 জন যুবক মাইয়াফোয়া, 40 যুবক মরদ ফোয়ানি, যেঁত্তে মুসলমান জেনার বাজার খুলি দিয়ে, এই অক্তর মাঝে আল্লাহর ফেরেশতা অল গেইয়ে গই, কিন্তু ফেরেশতা অল আইস্যে দে ইব্রাহিম আলাইহিস সালামরে সাহায্য গরিবার লাই, ফেরেশতার সাহায্য ইব্রাহিম আলাইহিস সালামে গ্রহণ ন গরে। যেঁত্তে মুসলমান গাছ গুরাত আছে, ঘুরতে ঘুরতে ইব্রাহিম আলাইহিস সালাম যেঁত্তে মুসলমান অইনর টালত ফরের গই, হমবখত ইন্দু অলে গালর মাঝে অইল গলাই দিয়েরে উলু দের, ইব্রাহিম আলাইহিস সালাম অইনত ফরের গই, আল্লাহ তাআলা আরশত্তুন মুসলমান ডাক মারের, قلنا يا نار كوني بردا وسلاما على إبراهيم. آه کے لطف خویش را اظهار کر، با خلیلش نار را گلزار کر. যাক, লম্বা ঘটনা, অইনত ফইজ্জে গই, আল্লাহ তাআলা জান্নাতর ফুল বাগানত বোয়াই দি, এই হমবখত বুইজ্জে দে জ্বলি ফুরি ছাই গেইয়ে। শয়তানে হদ্দে যে আঁর হতা ন উইনতে, এই মহিলা অল, ফুরুষ অল আইয়েরে জেনা ন গইত্তো, হয়তো হনোদিন তুঁই কামিয়াব অই ন ফাইত্তে। সেই মহিলা অল আইয়েরে তোঁয়ার উপর গইজ্জে, আজিয়া উনুরে ফুরস্কার দেওন ফরিবো। নমরুদে হয় দে, আজি এত বড় অনুষ্ঠানর দিন, ধুমধামর দিন, ফুরস্কার দিলে ফরে দিম দে। হয় দে, এই হাজার হাজার মাইয়াফোয়াত্তুন 40 মাইয়াফোয়া আইস্যে দে, উন যাইলে গই তুঁই চিনিবা না, হয়তো কেন গইত্তাম। শয়তানে হয় দে, ও নমরুদ, যেদুগ্গুন মাইয়াফোয়ার ভিতর বাছনি গরিয়েরে যে 40 জন মাইয়াফোয়া ইউন মাঝে জেনা গরিবার লাই আইস্যে, এই মহিলা অলর সামনে যদি তুঁই ফুরস্কার দিতে চ, ইতারারে এক্কান চিহ্ন দেওন ফরিবো। হয় দে কি চিহ্ন দিতাম? হয় দে যেদুগ্গুন মহিলা অলে জেনা গইজ্জে, সমস্ত বেয়াগ্গুনর হোয়ালর মাঝে উগ্গা উগ্গা ফোড়া লাগাই দও, নাউজুবিল্লাহ। ও মুসলমান সমাজর মা বইন অল, যেই মুসলমানর মাইয়াফোয়ার হোয়ালত বলে ফোড়া দিবো, আমার নবী মুসলমান এমন ভাবে পেরেশান অইবো দে, মাইয়াফোয়া ইবার নাম উম্মতে মুহাম্মদীর লিস্টিত্তুন নাম হাডি দি, ওই নমরুদর বেশ্যা মাইয়াফোয়ার লিস্টিত নাম তুলি দিবো, নাউজুবিল্লাহ। আরেক্কান জাহান্নামত দঅনর ফরে দেখেদ্দে মুসলমান কিছু মহিলা অলর জিব্বা ইবা অনর মইষর গর্দনার মতো লটকি রইয়ে, জাহান্নামর শীষে গরম গরি গরি ডাক দের। আঁরার নবী ফুছর লর, ও জাহান্নামর দারোগা, উন হন মহিলা? হয় দে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনর উম্মতর ওই মহিলা, যেই মহিলা অলত্তে নিজর স্বামীর ঘরত্তুন বাইর অই আরেকজনর ঘরত যাইয়েরে গীবত গরে, শেকায়ত গরে, সমালোচনা গরে, এন্ডইল্যা মহিলা অলরে জাহান্নামর মাঝে এন্ডইল্যা শাস্তি দিয়া যাইবো, নাউজুবিল্লাহ। আরেক্কান জাহান্নামত দঅনর ফরে দেখেদ্দে কিছু মহিলা অলর সর্বশরীরর মাঝে মুসলমান জাহান্নামর শীষে গরম গরি গরি ডাক দের। আঁর নবী ফুছর লর, ও জাহান্নামর দারোগা, উন হন মহিলা? হয় দে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, উন অনর উম্মতর মহিলা, যেই মহিলা অলত্তে এত বড় হঅর থাকনর ফরও নিজে সতর ঢাকিয়েরে চলাফিরা ন গরে, যেই মহিলা অলর শরীরর মাঝে বেগানা ফুরুষর নজর গেইয়ে, এন্ডইল্যা মহিলা অলরে জাহান্নামর মাঝে এন্ডইল্যা শীষে গরম গরি গরি ডাক দিয়া যাইবো। আরেক্কান জাহান্নামত দঅনর ফরে দেখেদ্দে কিছু মহিলা অলর মুসলমান ঠেং দুনুয়ান উঅর মিক্কে, অনর মাথা এম্মিক্কে। আঁরার নবী ফুছর লর, ও জাহান্নামর দারোগা, উন হন মহিলা? হয় দে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনর উম্মতর ওই মহিলা, যেই মহিলা অল নিজর স্বামী বিদেশত থাকে, নিজর স্বামী চাকরিত থাকে, স্বামীর অনুমতি ছাড়া হতক্ষণ শহরত যার, হতক্ষণ বহরত যার, হতক্ষণ বাজারত যার, স্বামীর অনুমতি ন লয়, এন্ডইল্যা মহিলা অলরে জাহান্নামর মাঝে এন্ডইল্যা শাস্তি দিয়া যাইবো, নাউজুবিল্লাহ। আরেক্কান জাহান্নামত যঅনর ফরে দেখেদ্দে কিছু ফুরুষ আর কিছু মহিলা, তারারে জাহান্নামর পোশাক ফিনাই লাইত্তে লাইত্তে ফেরেশতা অলে জাহান্নামত লই যার। এন্ডইল্যা বেরাইম্মা এরে হনো কেউ তাইলে তোবা তিল্লে গরি উঠতো। হুজুরে ফুছর লদ্দে, উন হন মরতফোয়া মাইয়াফোয়া? হয় দে হুজুর, অনর উম্মতর ভিতরে এন এক্কান যুগ আইবো, যেই যুগর মাঝে মাইয়াফোয়া অলে মরতফোয়ার পোশাক ব্যবহার গরিবো, মরতফোয়া অলে মাইয়াফোয়ার পোশাক ব্যবহার গরিবো। এন্ডইল্যা মাইয়াফোয়া মরতফোয়ারে জাহান্নামর মাঝে জাহান্নামি পোশাক ফিনাই এন্ডইল্যা বেইজ্জত গরি লই যাইবো। বর্তমান যুগ ইবা আইস্যে না ন আইয়ে? মরতফোয়া অলে মাইয়াফোয়ার পোশাক ফিন্দের না? ও মরতফোয়া মুসলমান না হিন্দু? ন মাইত্তে লাইগ্যো দে ওয়াসিন উইগুন। বলে হুজুর, কি মরদ ফোয়ায় মাইয়াফোয়ার পোশাক ফিঁদের দে? এহন বর্তমান যুগর মাইজ্যে মরদ ফোয়ালে চুল লাম্বা গরের, মাইয়াফোয়ালে চুল কি বাইত্যে গরের। মাইয়াফোয়াত্তে লাম্বা গরন আছিল, মরদ ফোয়াত্তে বাইত্যে গরন আছিল। এহন বাইত্যে লাম্বা নাই। কেন ঠোঁট বেডা ওয়াজ উনর, তবলিগ গরর, বড় পীর সাবর লই হাত মিলর, তোর ফোয়াগর মাথা চাইয়ুন নি, ইবেতে মুহাম্মদীর হনো চিহ্ন আছে না? ইতে নাইতর দোয়ানত যাইয়ারে সর্বপ্রথম ইহুদি খ্রিস্টানর ছবি চাইয়ারে যে তোঁয়ার ফোয়ায় চুল হাডি ঘরত আইয়ের, সত্যিকার যদি তুঁই ইমানদার বাফ অইতে, ফোয়া ইবারে ঘরত্তুন বাইর গরি ন দিদ্দে? ইন কি চুল হাডর দে? এক, পোশাক ইন দে এক্কান গেইয়ে। দ্বিতীয় নম্বর, হাতর মেহেদি, মেহেদি ইবা মাইয়াফোয়ার পোশাক না মরদ ফোয়ার? মরদ ফোয়ায় দের না ন দের? দের। গলাত স্বর্ণর চেইন, স্বর্ণর চেইন ইয়ান মাইয়াফোয়ার না মরদ ফোয়ার? মরদ ফোয়ায় দের না ন দের? এহন আরেক্কান বাইর অইয়ে, মাইয়াফোয়ালে সমাজত হাঁছা আতর ন দে। ন দে দে, ইতারা দেখে দে মাঝে মাঝে, মাঝে মাঝে ফোয়া হত্তায় হাঁছা আতর দে। মরদ ফোয়া হত্তায় হাঁছা আতর দে দেইক্কো না? কেন ঠোঁট, এক্কান প্লাস্টিকর, এক্কান হারুর, আর এক্কান লবারর। এন ভাবে হাঁস দুইয়েন তিন্নেন আতর দি, চুল হতিন হাইট্টে দে খ্রিস্টানর ডইল, মোবাইল উগ্গা হানত লই লই ইতে রুড দিয়ারে এন ভাবে চলাফিরা গরের দে। হুজুর ন মানের, মসজিদর ইমাম ন মানের, মেম্বার ন মানের, চেয়ারম্যান ন মানের, আতিক্কা মাইনষে যদি ইতারে দেখে, হইবো দে ফল ফোয়াবো, ভাত ফানি ছাড়া হত্তুন ঘুরের আল্লায় জানে। আসলে চৌধুরী সাবর ফোয়া। বলে ইবারে ফল কা হঅর, ফল হঅর দে ইতে মোবাইল গত্তে গত্তে ইতে থালত ইতে আছে। দেখতে লাগের দে 2-4 দিন ভাত ফানি ন হাই ফোয়াল্লা, আর ফেন ইবা মিক্কে ফরি যার দে ইতে হই ন ফারে। লডর লডর ফেন ইবা ফরি যার দে না? আর হদুন বাইর অইয়ে, এহন বিয়া শাদিত যর দে, দুই তিন জন অত্তর অই অইয়ারে স্কুটারত গরি গরি যায়। বৈরাতির হানা হাতি যর দে, এডে তো লজ্জা শরম ন লাগে, এডে বইস্যি এর বুড়ো হত্তায় ঠারি ঠুরি চার দে, এই ফোয়াবো এত্তর এক্কান বিয়াত আইয়ে দুগ্গো ফেন ন ফাই না। যুনি ফেন ফিন্দি গেইয়ে উনুর ফেন উন আঁডু দিয়ারে ফাডা বিয়াক্কিন। আঁডু ফাডা ফেন হত্তা বাইন ন অয়। ছি, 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 মুসলমান অল, সম্মেলন দি কিত্তে? ওয়াজ দি কিত্তে? নিজর সমাজ তো বরবাদ গরি ফেলিয়ো। লেবাস পোশাকর ভিতরে তকওয়া আছে। পোশাকর ভিতরে তকওয়া আছে। আজিয়া তোঁয়ার সমাজত তোঁয়ার, তুঁই তবলিগওয়ালার ফোয়া, তোঁয়ার ফোয়ায় দে ফাডা ফেন ফিন্দি ইক্কে ইক্কে দুঁরা দুঁরি গরের, তোঁয়াত্তে হনোদিন বাড়ি ঘরর ডইল্যা ফোয়ারে ডাক দিয়ো না, ইন দুধ হাবাইয়ারে জোঁরা ফালত দে নয় না তোঁয়ারে জাহান্নামত নিবেল্লাই। তারফরে মাইয়াফোয়ালে এহন মরদ ফোয়ার পোশাক ব্যবহার গরের। জিন্সর ফেন মাইয়াফোয়ায় ফিঁদে না ন ফিঁদে? ইবা মরদ ফোয়ার না মাইয়াফোয়ার? হাফ শার্ট গদ্দে দিবে। হত ডইল্যা অবস্থা বাইর অইয়ে দুনিয়াত দেইক্কো নি? আঁরা দেইক্তাম দে, বড় বইনরে আঁরা বব্বু ডাকি। বড় বইনরে বব্বু ন ডাকি? কিয় ডাকি দে আঁরা বব্বু? আঁরার ফরর দল উগ্গা আইস্যে দে, ইতারা ডাইক্তো দে আফা। ন? আঁরার ফরর দল যিবা আইস্যে ইবা ডাইক্তো দে। ইয়ার বুনি আফা ডাকে না? কি ডাকে হইতারা না? ইতারা বই বই এরা উইন সাইডে বই দে। এই সময় চিন্তা গরে হয় দে আঁরা আফা টাফা ডাকি দি। উডন মাইজ্যে উট পালিশ কিন্তু দাঁতর লয় বাজি যায়। ডাকি চঅ না আফা। আফা হইলি উটিবে উট পালিশ ইন দাঁতর লয় ন বাজে। তো হয় দে এহন কি দেইত্তাম হ? তো এহন আফা শব্দ ইবো বদলাই মুকুরি কুরইয়ারে এহন ডাকে দে আফু। উট পালিশও ঠিক থাকে, ফান? গাল্লানরে কুরইয়ারে আফা ন ডাকের, ইয়া ডাকে দে কি? আফু। বর্তমান সমাজত বাফে রিক্সা চলার, ইতে উগ্গা অনর পাঞ্জাবি সিলিন ন ফারে, এক্কান লুঙ্গি ন লয়, রিক্সাওয়ালার মাইয়াফোয়ায় বাজারত যাইয়ারে 800-900 টেক্কা জুতা লর, জুতা লইয়ারে ঘরত আইস্যুস, ইদুর দিন বাইর অইয়্যে এত্তরে হটকড়িওয়ালার ডইল্যা। হুজুর কেনে? জুতা ইন দুই এক ঠাই গেইয়ে আর আঁডি ন ফারে। অত হাইতে সিতে ফরি যা। নইলে হাইতে সিতে ফরি যাতে আতত লই লইয়েরে আঁডে। কিল্লি দিন। হায় হায়, পোশাকর ভিতরে মুসলমান ভাই বন্ধু অল, তাকওয়া আছে। যেই মুসলমান সমাজর মা বইন অল, মরদ ফোয়ালে যেঁত্তে মুসলমান মাইয়াফোয়ার পোশাক ব্যবহার গরিবা, মরদ ফোয়ালে মাইয়াফোয়ার পোশাক ব্যবহার গরিবা, আল্লাহর গজব নাজিল অইবো। ও মুসলমান, ঘর ইয়ানর মাঝে শান্তি অইতো নয়। এন্ড অইলে মাইয়াফোয়া মরদ ফোয়ারে কিয়ামতর দিন মুসলমান জাহান্নামর পোশাক ফিঁদাই লাইত্তে লাইত্তে এরে জাহান্নামত লই যাইবো। যিন্দি ইন্দি বাপ অথবা মা যুদি নেককার অইত্তারে, ফোয়া সঅ এক্কান না এক্কান বনিত্তারে। সারিয়ে এজতেমা অইদে জাগা ইন চিনো ন? ইন মাঝে ওই হুল্লি এক্কান বোর্ড স্কুল আছে। 4-5 বছর আগে আঁই বোর্ড স্কুলর মাঝে ওয়াজ গরি, এক গিরিস্তর খানা হাইতম গই, এডুকু জোয়ান ফোয়া জুব্বা গাত দি, চাপ দাড়ি, মাথাত ফুঁড়ি। আঁর উয়ারে ঘরত ঢুকে হঅদে, "হুজুর, অনর বাড়ি হডে?" আঁই হইদে, "আঁর বাড়ি রাঙ্গুনিয়া।" বউত বড় গরি গুনিয়েস ফেলাই, হঅদে, "হুজুর, রাঙ্গুনিয়া উগ্গো শাহ সাব হুজুর আছিল, ইবা চিনন না?" হইদে, "চিনি তো।" ইবা অইদে ফটিয়ার মুফতি হুজুর রহমতুল্লাহ আলাইহির খলিফা শাহ সাব হুজুর। হাটহাজারী মাদ্রাসাত কারি মঈনুদ্দিন সাব আছে রে, কারি মঈনুদ্দিন সাবর আব্বাজান। তই হঅদে, "হুজুর, শাহ সাব হুজুরর এক্কান ঘটনা হইয়ুম, ইয়েন হই আঁই শেষ গরি।" কি হইবে হঅ? হঅদে, "হুজুর, আঁরো বাড়ি অইদে বাচ্চিদি 2 নম্বর। আঁই কিন্তু অনে আঁর হুজুর দেইক্তা লাইগ্গুম, হুজুর, আঁই হন হুজুর নয়, আঁই উগ্গো ইউনিভার্সিটির ছাত্র।" তই তুঁই ইন ফাইলে কেনে? হঅদে, আঁই ইন ফায়নর হারন হইদ্দে হুজুর, আঁরার দেশর মাঝে আঁরাত্তু দুয়ো দল আছিল, উগ্গো ওয়াহাবি আর সুন্নি, অনরারে আঁরা দেইন ন ফাইত্তম। আঁরার মসজিদর মাঝে তবলিগি জমাতর জাগাও ন দিতম। তই হঅদে এক সময় মাঝে আঁই স্কুলত্তুন ফরিক্কা দিয়েরে বাড়িত আইস্যি, এনে নামাজ কালাম ফরি আঁরার মসজিদত তবলিগ গলইন ন ফাইত্তু। এডে জমাত উগ্গো আইস্যে দে বিআইটির ছাত্র অল, এরারে ঢুকিবার লাই বাঁধাও দিন ন ফারে, স্কুল কলেজর ছাত্র দে, হঅদে ইতারা আইয়েরে ঢুইক্কি, ঢুকনর ফরে যেঁত্তে বাইর গরি দিন ন ফারির। আঁরা মনে মনে চিন্তা গইজ্জি দে দুরুক গুই বাইর যেঁত্তে গরি দিন ন ফারির, হমাজ কম, ইতারা দেশর মাঝে গাস্ত গরিবার সমত তো এলাকার মানুষ তোয়াইবো। এলাকার মানুষ ন ফাইলে তো আর গরিত দিত্তু নয়। আঁরা ইতারার বড়ুকুত কে বইস্তম নয়। আসরর নমাজ ফরিবল্লাই ইতারারে শরম দিবার লাই বেয়াক্কুন বাইরে গেইয়ে। এহন বাইরে গেইয়ে, আগদি উগ্গো রাহাবর ন লাগে দেশিত্তে, রাহাবর নাই। বেয়াক্কুন যাইয়েরে চার দোয়ানত গোল চাক দি, চা ফানি হার, ইতারা সমালোচনা গরের। কিছুক্ষণ ফরে বুড়ো উগ্গো চার দোয়ানত্তুন কুলি গইত্তো বাইর অইয়ে দে, ইতারা মসজিদত্তুন হাতার বন্দি অইয়েরে বাইর অইয়ে গাস্ত গরিবার লাই। এই বুড়ো ইবা ইতারা রাতিক্কা দেখি, দোয়ানত গলইয়েরে হঅদে, "ওডা আইয়ির।" হন আইয়িদ্দে? কি আইয়িদ্দে? হঅদে, "এহন তো দোয়ানত আই গলইবো, আই কি অবস্থা অইবো, ইতারা তো ধরিবো।" তো ইতারা ধরিবো বুলি, বেয়াক্কুন হন হন্দি দোয়ানত্তুন বাইরে যাইবো গই দিস্কুল ন ফার, বাইরে এক একজন এক এক মিক্কা যার গুই। ওই ইউনিভার্সিটির ছাত্র ফোয়া যিবা হঅদে, "হুজুর, এহন আঁত্তে শরম লাইগ্যে, তারাও উগ্গো স্কুলর কলেজর ছাত্র, আঁইও ছাত্র, তারার সামনে দি আঁই যাইয়ুম কেন, আঁই ইন্দি যাইত ন ফারি, আঁই তারা ন দেখে ফান, চার দোয়ানর ফিছুদি যাইয়েরে ফেশাব গইজ্জুম ফান," হঅরগান উডে বই রই। তবলিগর ডরে কেন গরে দেইক্কো নি? হঅদে, আঁই ইন্দি যাইয়েরে বই রই, ইতারা খিয়াল গইজ্জে দে আঁই বাইর ন অই দিয়ে। এহন ইতারা দোয়ানত গলইয়ে দে, আঁই ইক্কেত্তুন আইস্যুম বুলি ইতারা দোয়ানত্তুন আর বাইর ন অর। আঁই ওডে বই থাকতে থাকতে হতন বই থাইক্কুম, হঅদে আঁরে মশায় হঁরা ধইজ্জে। এই মশার হঁর সইজ্য গরি ন ফারি উডি আইস্যি, আইনর সাথে সাথে ইতারা হঅদে আঁর হাত বেড়াই ধইজ্জে। এই ধরার মাঝে মসজিদত লই গেইয়ে। মসজিদত নি মগরিবর নামাজর ফর উগ্গো বয়ান দিয়ে দে, বিশ্ব ইজতেমাত যাইবার লাই মানুষ তশকিল গরের, কেয়ারি ন ফার। আঁরে ধইজ্জে নিবার লাই। আঁই রাজি অই, কিন্তু মনে মনে চিন্তা গরির দে আঁর মা বাফে যুদি হইত্তারে, আঁরে তো ত্যাজ্য পুত্র গরি দিবো। বাড়িত যাই হঅর চুল লই মা বাফে ফুছর লইয়ে, হঅদে আঁই কক্সবাজার বেড়াইতাম যাইদ্দে, ইতারার লয় ইজতেমার মাঠত যার ন হয়। হঅদে হুজুর, ইজতেমাত যেতে 3 দিনর লাই গেলাম, চাইরোফালদি বয়ান চলের, লক্ষ লক্ষ মানুষ বেয়াক্কুন এডে বইলে, আঁই হনো উগ্গো আলেমর ওয়াজত ন বই। এই 3 দিন ফইজ্জন্ত বিশ্ব ইজতেমার মাঠর মাঝে শুধু ঘুরাফিরা গইজ্জি। হঅদে হুজুর, ঘুরতে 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 সমস্ত বিশ্ব ইজতেমার মাঠ আঁই সফর গইজ্জি। সফর গরনর ফরদি আঁই হঅদে যে জাগাত যাই, এই জাগার মাঝে যাইয়েরে দেখিদ্দি মাটি এনত্তুন মদিনার এলমর খুশবু বাইর অর। এই খুশবু আঁর দিলত ঢুকনর সাথে সাথে আঁত্তে অনর দাড়ির মহব্বত আই গেইয়ে, টুবির মহব্বত আই গেইয়ে, মিসওয়াকর মহব্বত আই গেইয়ে। আঁই এরাদা গইজ্জি দে ঘরত্তুন বাফে বাইর গরি দিলি দক, নবীর সুন্নত হনদিন ছাইত্তাম নয়। এই অবস্থার মাঝে 3 দিন ফরে ঘরর মাঝে আইয়েরে হাজের। যেঁত্তে মাস 2 মাস অইয়ে, দাড়ি যেঁত্তে লাম্বা অইয়ে, একদিন ভাত খাইতে বইস্যে, বাফে বলে হয় দে, তোরে তো আঁত্তে সন্দেহ অলা, তোরে হনো ইতারার বাসে ফাইয়ে নি? ওই দাড়ি লাম্বা দেক্কি দে, মাথাত ফুঁড়ি দেক্কি দে, তুই হনো এই দলত যর গই নি? ইতা হয় দে বেয়াদবি অইবো দে, ইন হানত ন রইবো। আঁর হাম আঁই গরির। বউত এলাকার মানুষজন দি, মেম্বার চেয়ারম্যান দি বুঝাইয়ে আঁরে ফিরে আনিবার লাই, ফিরে আনি ন ফারে। আরেকদিন হয় দে আঁর মা বাফে আঁরে চাপ দিয়ে দে, হয় দে তুই যদি ইক্কে ফিরি ন আইয়স, লেহাফরা শেষ অইয়ে, এহন তোঁয়ারে শাদি অইলে গরন ফরিবো। মা বাফে ফরামর্শ গরের দে বলে, হয় না, আঁরার হতা যেঁত্তে ন উনের, তেরে ভান্ডারি মিক্কে চাই উগ্গো যদি বউ আনি দি, বউ অনে আস্তে আস্তে ফিরে লই আইবো। বর্তমান যুগর জামাই অলে মা বাফত্তুন বউরে বেশ ন ডরার? বউরে বেশ ডরার। ইতারা ইয়ান খিয়াল গরিয়েরে, অনর মাইয়াফোয়া উগ্গো ঠিক গরি, ইতে হয় দে মাইয়াফোয়া ঠিক গরি, তার যারা অইবো, অলিমা খাই বউ আইন্নুম দে। যৌতুক লইতে নয়, বরিত খাইতে নয়। মা বাফে মনে মনে হয় দে, যেদিন হইবো হক, মানি নিয়ুম, হনো মতে গলাত বাঁধি দিলে অইবো। তারা বুইজ্জে দে এনে হনো মতে আনিলি, ইতি গুরাই গারাই ইক্কে নিবো। ইতার মনর খিয়াল অইয়ে দে, ইতি আঁরে ঘরত ওয়াজ আঁই ফিরি গইজ্জুম। যা জিক্কেনে। শেষমেশ যেদিন বিয়ে আকদ গরিয়েরে, মসজিদত্তুন বলাইয়েরে যেঁত্তে হুজুর ঘরত যাইর, হাঁছে হাঁছে গেইয়ের মসজিদত আসরর নমাজর আজান দের। আঁই আঁর বিবির হাত বেড়াই ধইজ্জি, গাড়িত আর কেউ নেই। হইদ্দি, অনে উগ্গো মাইয়াফোয়া আঁর লাই চিরজীবনর লাই হারাম আছিল দে, উগ্গো শব্দর দ্বারায় হালাল অইয়ে। আজি আঁই তোঁয়ার স্বামী, তুঁই আঁর স্ত্রী, ইয়ান মানো না? হয় দে মানি। সাথে সাথে আসরর নমাজর আজান দের মসজিদত। জামাইয়ে বলে বউত্তি গাড়িত ফুছার লর দে, হয় দে আওয়াজ উনতে লাইগ্গো না? হয় দে উনির, কিয়র আওয়াজ? হয় দে আসরর নমাজর আজান দের দে এরি। এদ্দুরর মাঝে মুসলমান স্বামী বলে বউরে হয় দে, তুঁই আঁত্তে হক ফাইবা, আঁই তোঁয়াত্তে হক ফাইয়ুম। ও আমার বিবি, আজান দের, আঁই গাড়িত্তুন লামিয়েরে আসরর নমাজ ফরিবার লাই মসজিদত যাইয়ুম গই। তুঁই যদি আঁর এক্কান হতা মানিত ফারো, হুকুম মানিত ফারো, আঁই তোঁয়াত্তে যা হক ফাইয়ুম, সমস্ত হক বেয়াক্কিন তোঁয়ারে মাফ গরি দিয়ুম। বিবি হয় দে, কি হতা হঅ না? হয় দে, আঁই গাড়িত্তুন লামি আসরর নমাজ ফরিবার লাই মসজিদত যাইয়ুম। তোঁয়ারে ঘরর মাঝে যেঁত্তে মহিলা অলে ঘরত তুলিবো, বিভিন্ন জাগার মাইয়াফোয়া অলে যেঁত্তে তোঁয়ারে চাইবার লাই আইবো, এই অক্তর মাঝে তুঁই যঅনর সাথে সাথে এক বদনা ফানি লইয়েরে যদি আসরর নমাজগান ফরি লইত ফারো, তইলে আঁই তোঁয়ারে চিরজীবনর লাই মহব্বতে গ্রহণ গরি লইয়ুম। ফইল্লার দিন উগ্গো স্বামী বউরে এক্কান হুকুম গরের দে ন মানিবো, এডে ঘরত গেইয়ে দলে দলে মাইয়াফোয়া অলে তো মুখ চাইতো চার। এহন জামাইয়ে তো হয় দে আসরর নমাজ ফইত্তো। ইবা কিয়রে ন চিনের। আতিক্কে জোয়ান মিক্কে মাইয়াফোয়া উগ্গো দেক্কিয়ের, ইবা হঅর বুত্তা ইশারা গরি ডাইক্কে। ডাকিয়েরে হয় দে, আঁর লাই এক বদনা ফানি আনিত ফারিবা নি? ওই মাইয়াফোয়া ইবা বুইজ্জে দে কেন ভাবি ফাইখানাত যাইতো চার দে মল্লা। ন বুঝিলে? বিয়ার দিন দেন এই নমাজ ফরিবো দুনিয়াত কের কল্পনা আছে না? ইবা হয় দে ফানি আনন ফইত্তো নয়, আঁরো বাথরুম ইন্দি। হয় দে, বাথরুমত যাইতাম নয়, বাদ দি নিয়ে উজু বানাইয়ুম দে। এই উজু হালাম বানাই, আঁর লাই এক্কান জায়নামাজ আনো। জায়নামাজ বিছাই স্বামীর হুকুম ফালন গরিবার লাই যেঁত্তে মুসলমান মাইয়াফোয়া ইবা বলে আল্লাহু আকবার গরি আসরর নমাজর নিয়ত বাইন্দি। ঘর ইয়ানর মাঝে যেদুগ্গুন নানাইয়ুরি অল আছে, বেয়াক্কুন মুসলমান তার মিক্কে চাই চাইয়েরে চকুর ফানি ফেলার। হয় দে আঁরা কিয়ার মা অই গেলাম, কিয়ার দাদি অইলাম, কিয়ার নানি অই গেলাম। এন্ডে অইলে নমাজর মহব্বত তো আঁরার দিলর মাঝে ন ঢুকে। জীবনর মাঝে বিয়ার দিন হনো মহিলায় নমাজ ফত্তে ন দেখি, এই মহিলা হত্তুন তুয়াই আনিল? সমস্ত বেয়াক্কুন খুশি অইয়ে, ওই মহিলা ইবার নমাজর হারন দেখি, সমস্ত নানাইয়ুরি বলে বেয়াক্কুন নমাজি বনি গেইয়ে, সুবহানাল্লাহ। খুশি থাইত ন ফারের, তে যেঁত্তে মসজিদত্তুন আইস্যে, আইয়নর ফরে তার যেঁত্তে প্রশংসা গরের, ইতে হয় দে আল্লায় হাম গরাই দিয়ে আঁরে। এরই ভিতর যদি আঁই আর উগ্গো সত্যিকার ফির ফাইতাম, তইলে ফিরত্তুন বাইরে আর এক্কানা পরিবর্তন অইত ফাইত্তাম। ওই শাহ সাব হুজুরর হতা হইদ্দি। ফজরর নমাজ ফরি হাটহাজারী মাদ্রাসার মিক্কে আইস্যি, এডে বুড়ো হট্টায় চা হার। হয় দে বা তোঁয়ারার জানা মতো উগ্গো হক্কানি ফির আছে নি হনো? মানুষ উনি হয় দে, এহন তো মৌলানা হাবিবুল্লাহ সাব রহমতুল্লাহ আলাই নাই, মুফতি হুজুর রহমতুল্লাহ আলাই নাই, নানুপুরি হুজুর রহমতুল্লাহ আলাই নাই। হয় দে উগ্গো ফির আছে, আঁরা জানি, রাঙ্গুনিয়ার মাঝে উগ্গো শাহ সাব হুজুর আছে, ইবার হাছে যাইত ফারো। হদ্দে হুজুর, ঠিকানা লইয়ারে শাহ সাব হুজুরর দরবারত গেই, হুজুরে এশরাকর নমাজ ফরি মসজিদত বইয়ে, আঁই যাইয়ারে ফিছদি বইস্যি, আতিক্কান মিক্কা চাইয়ারে হদ্দে তুই কিল্লাই আইস্যস? হুজুরর ভাষা ঠিক আছিল দি। তে তো শিক্ষিত ফোয়া। হদ্দে হুজুর, আঁই রুহানি উগ্গা রুগী, অনে রুহানি ডাক্তরর হাঁছে আইস্যি দি। হদ্দে দোয়ান খোলা আছে নি চা। তে মনে মনে খুশি অইয়ে দে, আজি আঁর নাস্তা দিয়েরে হুজুরে নাস্তা গরিবো। হদ্দে হুজুর খোলা আছে, হদ্দে আল্লাহ এক সের মুড়িয়ের উগ্গা ফঅরুটি আনবি। ইতে বুইজ্জে দে হুজুরে হাইবো। আনি দিয়ে, মুড়িন বলে হুজুরে ফইরত ছিঁড়ি দিয়ে, ওই ফঅরুটি ইবারে কুদ্দা গরি গরিয়েরে মাঢত ছিঁড়ি দিয়ে, চিলকাউয়া হার মুড়ি, মাছে হার। তারে বোয়াইয়ে। হদ্দে শাদি গইজ্জস না? হদ্দে শাদি গইজ্জি। হদ্দে দুইয়ান হাম। এক লম্বরত ফাঁচ ওয়াক্ত নমাজ কজা ন গরিবি, দ্বিতীয় লম্বর নিয়াসে আল্লাহু ফরিবি। এই দুইয়ান সবক দি তে আইয়েরে তার বিবিরে হঅনর ফরে স্বামী স্ত্রী যে আমল গরের, 6 মাস ফরে তার বিবি গর্ভিত অবস্থা অইয়ে। এন টাইমর মাঝে মুসলমান নমাজর ফরে স্বামী স্ত্রী দুজনে আল্লাহর দরবারর মাঝে মুসলমান হাঁদের, رب هب لي من الصالحين، رب هب لي من الصالحين. আল্লাহ, উগ্গা নেককার সন্তান দঅ। ইতে মনে মনে নিয়ত গইজ্জে দে, আল্লাহ, আঁরে উগ্গা মরদ ফোয়া দিলে আঁই নাম্মান রাইক্কুম দে মুহাম্মদ। 6 মাস ফরে আল্লাহ উগ্গা মরদ ফোয়া দিয়ে, মুহাম্মদ নাম রাইক্কে। হনো কিয়ার হোলত তুলন ন দের, বাফে লর, মায়ে লর, জিকির আজকার গরের, যেত্তে ফোয়ার মুখ ফুড়িবে রক্ত অইয়ে, বাফে চেষ্টা গরের দে ফোয়ার মুখদি সর্বপ্রথম শুধু আল্লাহ শব্দ বাইর গরিবার লাই। এদ্দুরর মাঝে মুসলমান একদিন আসরর নমাজ ফরি, যেত্তে সন্তানরে মুসলমান কোলত লইয়েরে, বাফে যেত্তে বলে ননাই গরের, ফোয়ায় বাফর মিক্কে চাই রইয়ে, এদ্দুরর মাঝে মুসলমান দেখের দে ফোয়ায় হতা হইবার লাই চার, বাফে আল্লাহ আল্লাহ গরের, হঠাৎ মাঝে ছোড মাসুম বাইচ্চার মুখদি বলে আল্লাহু শব্দ বাইর অই গেইয়ে। আল্লাহ শব্দ বাইর অনর সাথে সাথে স্বামী স্ত্রী দুনুজন আল্লাহর হাঁছে হাঁদের, আল্লাহ, আঁর ফোয়ারে উগ্গা বড় আলেম বানাইয়ুম, হাফেজ বানাইয়ুম। এন্ড অইলে হানতে হানতে ফোয়া যেত্তে মুসলমান 5-6 বছর অইয়ে, বাফর লয় মসজিদর মাঝে আপ ডাউন গরের। একদিন শীতকাইল্যা দিনর মাঝে শীত বেশি ফরের দে, এশারর নমাজ ফরিবার লাই ফোয়ারে লই ন যায়। ফোয়া হাই দাই ঘুম গেইয়ে, এ তো নমাজ ফরজ ন অয়, আর ফজর তো ন অয়। যেত্তে ফজরর নমাজ ফরি ঘরত আইস্যি, নাস্তা তৈয়ার গরি ফোয়ারে ঘুমত্তুন ডাইক্তো গেইয়ে দে, দেখের দে বলে ফোয়া হম্বলর তলে মরি রইয়ে। মা বাফত্তু বড় এক্কান সদমা ন, কিন্তু ধৈর্য ধইজ্জে। আল্লায় নিয়ামত দিয়ে, আল্লায় নিয়ামত লই গেইয়ে, হারে বুঝাইয়ুম, কিন্তু কের হনো বিয়াফার ন। যা যার দিলি দিলি যার চকুর ফানি ফরের। এদ্দুরর মাঝে হয় হুজুর, আঁর সন্তান ইবারে ছাড়িয়ে কবরস্থানর মাঝে দফন গইল্লাম। দফন গরনর ফরদি প্রত্যেক দিন স্বামী স্ত্রী দুনুজনে আঁরা বই বইয়েরে সন্তানর লাই হাঁদি। 6 মাস ফরে আতিক্কে রাতিয়ে ঘুম যাইবার সমত আল্লাহরে হইলাম দে, আল্লাহ, আঁর সন্তান হন অবস্থার মাঝে আছে, আঁরে এক্কানা স্বপ্ন তুইলো দেহ না। হয় দে যেদিন হাঁদি হাঁদি ঘুম গেই, এদিন রাতিয়ে আঁই স্বপ্নত দেখি হুজুর, আঁর সন্তানর কবরর মাঝে দুয়ো স্বর্ণর ডেক দেহা যার। স্বর্ণর ডেক যেত্তে স্বপ্নত দেইক্যি, তাড়াতাড়ি বলে শাহ সাব হুজুরর বাড়িত গেইয়ে দে স্বপ্নর তাবির ইয়ান লইবার লাই। এই স্বপ্নর তাবির ইয়ান গইত্তো যেত্তে ফজরর নমাজ ফরি গেইয়ে, হয় দে হুজুর, এন্ড অইলে আঁরে উগ্গা আল্লাহ সন্তান দিয়িল, 6 বছর যে সন্তান মারা গেইয়ে, সর্বপ্রথম সন্তানর মুখদি আল্লাহ শব্দ বাইর গইজ্জে, আঁর সন্তানরে অমুক জাগার মাঝে দফন গইজ্জে, আজিয়ে রাতি আঁই স্বপ্নত দেইক্যি দে, আঁর সন্তানর কবরত ও স্বর্ণর ডেক, কি দেইক্যি আঁরে এক্কানা হঅ না। হুজুরে তার মিক্কে চাই আঁসি উইট্টে, হয় দে ডঁর মানুষ অবি নে? হয় দে হুজুর, আঁত্তু ডঁর মানুষ অনর দরকার নাই, আঁই কি দেইক্যি আঁরে হঅ না। শাহ সাব হুজুর রহমতুল্লাহ আলাইহি মুসলমান আতিক্কে বলে তার মিক্কে তার চেহারা জু চাইয়েরে আল্লাহু আকবার গরি উগ্গা ডাক দিয়েরে দুনো চকুর ফানি ছাড়ি দি। হয় দে আল্লাহর বান্দা, তোঁয়ার সন্তান ইবা তোঁয়ার আল্লায় বউত বড় দৌলত বুলি মনে গরিবা। তোঁয়ার সন্তানর কবরর মাঝে যেই স্বর্ণর ডেক দেইক্যো, উন হনো স্বর্ণর ডেক নয়। হয় দে আল্লাহ তাআলায় তোঁয়ারা স্বামী স্ত্রী দুইজনর লাই দুইয়ান জান্নাত দেহাইয়ে দে, সুবহানাল্লাহ। এই মুসলমান আশ্চর্য গরি ন ফারে। হয় দে হুজুর, আঁরে এক্কানা সন্তানর কবরগুন খুঁড়ি দেহ না। গাড়িত গরি হুজুর লই আইস্যি। আনিয়েরে শাহ সাব হুজুর রহমতুল্লাহ আলাইহি গুরা ফোয়ার কবর আতে কুত্তে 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 হঠাৎ মাঝে মুসলমান যেঁত্তে বলে সাঁডারা উল্ডইয়্যি, হয় দে তোর ফোয়ার হন অবস্থা তুই চা। আদিক্কেতে বলে মুসলমান যেঁত্তে চোখ ফাগাইয়েরে চাই, দেখেদ্দে 6 মাস আগদি ফোয়ারে যেন্ডইল্যা দফন গইজ্জি, এন্ডইল্যা ফোয়া আছে দে আছা। এই ফোয়ায় বলে কবরর ভিতর আল্লাহু আল্লাহ গরি গরিয়েরে জিকির গরে। فکر باطل سے ہٹا دے دل سے رب، ذکر میں تیرے لگا دے روز شب۔ হত হাছাইয়্যি সময় শেষ। আলহামদুলিল্লাহ, এদ্দুগুন মানুষ জমা অইয়্যে দে খুশি লার। কিছু ওয়াজ নসিহত বাড়ি ঘরে লই যাইবেন, মহিলা অলরে তালিম দিবেন, পর্দার তালিম দিবেন, সুন্নতর তালিম দিবেন, জোয়ান ফোয়ালে যেন এন চুল ন হাডিবেন, শরীয়তর ভিতর আইয়্যো, আল্লায় গজবর দরজা বন্ধ গরি দিবো, আল্লায় রহমতর দরজা অটোমেটিক খুলি দিবো। আল্লাহ তাআলা এই মাহফিলত আঁরা যেদ্দুগুন ওয়াজ হুনইন্যা, গরইন্যা আছি, বেয়াগ্গুনরে মুহাম্মদী শরীয়ত মতে, রসুলর সুন্নত মতে, আঁরা বেয়াগ্গুনরে হায়াত কাটিবার তৌফিক দান গরক। আমিন। وآخر دعوانا أن الحمد لله رب العالمين. وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين.